出聲。我是頭一擺來。啊，喏，你頭來新疆啊？嗯，來新疆。嗯，小笨笨啊，好屌，好屌來啊！我唔是頭一擺。這邊兩出兩個王。好屌是唱啊，先生名名咧，先生。等陣，哦，先生先生有名咧，等陣。好，OK OK。我 brief 過伊咧，人叫我講你你伊無名話，你嗬，你就是雙號名咧。我想到啊，跟你試算。啊，過來咯，過來咯。 OK OK，特別當今當今呢，咱啊，咱會開始講。OK，開始講，誒，阿龍啊，我別學講啊，你 rhymes and 啲學叫我叫咩啊？囡仔歌咯，啊無先生，我唔先生，你唔先生，我是校長，我伊是先生。哦，最最是先生。 rhymes and 啲學叫我按怎叫啊？咱講，就是愛講福建話。嗰啲可能已經是叫，這是事故，事故啊！事故咗，哇！落落落落落，聽起來落 culture 你看，事故咗。唔是事故啊，唔是事故，唔是啲是阿姑啊。人哋揾事嘅，事。你咪估頭冇事哦。嚇！我都無摸啊，其實。都特別你你。計計水嘅咯，頭冇。這個嚇，這個嚇，我係 Queen Amidala 冇嚇，這個啊。哇！阿龍，阿龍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 。來來來來。哈咪是哈咪是道理啊？道理咪是道理啊！做人全部愛知道理嘛，道理咪是 theory 咯。道理是道理是你你若是講到教堂，咱教堂會講講道理，就是講神父伊 sermon 的時，咱講講使講道理本啊，伊就講成個咧。唔是，像阿像阿龍講啊，做人的神父捌道理，道理理你 rules 啊 rules 啊 regulations 啊。 The 啊 more like etiquette 啫，etiquette 啊 etiquette yes etiquette etiquette 啊 etiquette 你上一點好我就背對去咯 etiquette 誒，按怎我是人 iPad 看這點點，伊伊講啊就是無。 Because 叫你買新 iPhone 啊。誒，我買過我誒誒啊，應該講啊，我我我我潮啊，我閣買一個 iPad mini 啊。哇！你使放內 camera 咯，邊個去講就係唔嘅。OK，來，來，我我 start 了，start 攏新椒小笨笨哈，OK 哦，新椒一查某一查埔，較幾工工小笨笨裏面啊。 Actually，我唔是新疆來。哈，你唔是新疆來，你來過啊？啊，來過吧，食久之前。你名咩？臭狐。哦。OK OK，歡迎到底來，歡迎到底來。 OK。臭狐，臭狐，你等你講咩 topic 啊？啊，我捌講過幾個，佢捌講過巴西。我這捌真正久啊，這巴西。 Any anyone？好咯，食久了。 OK OK，歡迎歡迎。OK，來啊，我要 start 一下，等過時間啊。website，你我會 fix 個 website 設成。啊。阿啲你這個，你這個開這個，這個你這個開了，到底這個無需要的，這個無需要，你這個開這。 Tunggu sekejap, wahai kasih. Mula sampai hujan renyai. 阿龍啊，當乜你叫你？你叫啊？啊，我是新的。啊，你個新直接新疆來呀？司機啊？哦，保齡。Sorry。你聽聲好笑咩？保齡好笑咩？保齡啊，齡啊，菜保齡啊，無齡啊，你咪也出去跑保齡啊。唔係啦，唔係啦，我可以機會自己講佢咧，show 俾大個。特別我就看到邊度叫咧，然後跟等等等等，等陣我俾等 on 為 live。呢啲 help 啫。哈，做咩事咧？哎喲，哇，出名咯，你當今做咩呢？你家直接講話。嗱嗱嗱嗱，好啲好啲好啲。繼續。啊。伊厝這一個高檔咯。哦，不知咱使去做得多嚇。哇！伊厝嗰時，你你看啊，嗰咱樣樣物件啊，規間厝個了。哇！不知咱去做多哈。不知我對起時，咱去做者多。Okay, let's see if the feed is showing up. Okay, penanghokkien.com. 咱是 typical Malaysian 就未 delay 淡薄，咱 start 啦，袂使小準時。咪都是 American 嘛？亂啊！嗯，我是啊 American，特別我的傳統無袂記啦。OK。哎呀，OK OK，ready ready，準備啊，準備要開始啊哈。OK。咦，program 還未開始咯。 OK，當今要開啊。OK，等佢一下，我看來寫先。呢啲好似 introduction。哎呀，聽講歡迎你玩得在。超級白的兩個字，歡迎啦！個仔到底嚟邊啲學嘅嚟接吧？這禮拜咧，我直接特別，一請就一特別嘉賓起來，教人拍卡，有講有笑，有你有幫助。我唔過有一個上面講的新家先來啊，所以特別老椒先介紹起啦嚇。老椒介紹起，老椒啊，等陣要修煉嘅隻老椒較大較肥淡薄。嗯啊，安國中歡迎。 Hello，Hello，欸，我欲問你啊，你看佇你阿公仔彼邊，我的 video 是 widescreen 的是無？哈，對。無條啲變 widescreen 去。伊毋是一落來本是 widescreen 的咩？你做我看成個肥的那款。但係你知咩事？我特別刪咧，就叫人哋私人 camera at 10 pounds 嘛。好啦。十半，一個老椒啊，攏欲看伊沙龍。翕來翕去那粒零，間接無情。冇啦，係沙龍，冇來啦。欸，間看沙龍。間間接無情，間接無情。哦，感覺你 camera 直直有無有無呢？哈，嗱，看我情，你你個 connection 無事是？我又未看到你哦，你講你頭先唔要緊，無人知。是就係用啊，彼個 earphone。啊？用 earphone 嘅會咩？我是毋是就用 earphone，還是咩？你你 OK 喎，你聲 OK 啊，無講無講插亂的，所以 OK，你會使 continue 嚇，我無聽到插亂。你名咩？啊，我是 Pauline 啊。哦，你是 Pauline 啊，Paul ，sorry 啊，Pauline 你名，你是你是啊，你花名名叫咩？你頭一擺來嗎？哦，OK OK，按呢款叫我阿娘。阿娘。嗯，保齡好聽。係啊，阿娘水啊，你叫緊你看。阿咪保齡無水咩？你笑下。嗯，你咩保齡啊？保齡啊，是阿娘。你家己一人想，家己一人講，家己一人笑。阿玲保保，阿娘保齡。阿娘歡迎，阿娘歡迎，你頭一擺來啊？啊。你你到底佗位聽？其實我是愛揣彼個啊，檳城福建 dish，我是愛揣檳城的食的。然後後來我 type type 去 website，然後看到欸，檳城福建。然後我 remember 講較早時 last time 我到佇別个位時，有人介紹我這個 website。啊。然後我是有 join member，比我是睏的。哦，你你無？嚇，然後不如時，嚇，我無聽，我本無 join 啥物。然後不如時我我啊嘛是起來。聽人講幾若個彼個啥物鬼个故事啊，彼個啥物食狗煙啊、入卡啊。哦，攏是這新的啦。哈，你我無你我家己寫得講欲 join 咯，後尾欲欲參來講咯。哦，好啦，歡迎歡迎你，阿娘阿娘寶玲，只歡迎。感謝，我叫我咩名？阿娘寶玲哦，欸，阿娘寶玲，阿娘是你的 first name 啊，寶玲是你 last name 啊。不不不不不，sorry 講唔對，你阿寶玲是你 first name，你阿娘是你 surname，所以叫阿娘寶玲啊。阿娘阿娘阿娘，阿娘阿娘阿娘。阿娘，你當今到底佗落？你佇檳城啊？還是佇佗國？無，我無住美國，我住檳城，我轉來啊。哦，你頂當是佇佗國國曉？啊，我較早時是住美國。哦，佇美國佗一間。我 join 你時是住紐約哈，彼陣時。哦，是是，所以你佇佗國，你是佇佗國啊較想福建揣揣比較福建檳城的物件係啊？那個去揣。啊，無啦，無毋是毋是，我轉來啊較想的，because 我我 organize。你轉來啊，毋是檳城物件通食，你家己行開門一叫通食啊嘛，就是佢哋去揣。無，我我我去我我 organize 去彼个啊 Balik Pulau 彼个啥物啊。 Pulau 的。 Balik Pulau 有一个 Balik Pulau Lodge 嘛，然後我去食彼个 Hakka Hakka dish。哈哈哈哈哈。食人的，然後 after that 我想哦，較早是走食 Hakka dish，不如愛食福建 dish 的時候，福建的。哦哦，是是。然後你是到底你是行較大漢是到底佗落的？佇檳城佗一間？我較早是住檳城彼个生間公司啊。哦，哈，所以都我我這邊。細漢時住邊的，然後直接我的媽就養個來，換個來，換換來幾間啊。哦，搬來佗落？搬去幾間北海位，然後到尾閣搬來，不如搬來 BM 我住 BM。哦，哇！真歡迎歡迎，你你反正有閒時差唔多來共阮講啊，我人在老轉嘛。啊，我就是聽著我食趣味嘛，所以我會愛 join。啊，好，感謝感謝，看你個倒轉來你講啊，了閣有我人閣有佗落老椒，哈哈，啊，這个拉贊雞，歡迎歡迎歡迎，真久無轉來啊，你。聽著。聽著聽著，真久無轉來啊，你。啊，2個月咯。啊，想念你嘛，我人。食風風哦，無拉贊雞。風啊！你對你對你對𪜶講未？咩？你對𪜶講啊啦。啊，對𪜶講啊嘛。哦，OK OK，了閣有閣一個啊。欸，無拉贊雞，你往對來 KL，你無你無 contact 我人做住啊？欸，等一下，我介紹嘉賓先。了閣有啊老椒，哎喲，斷去啊，彼个要緊的，來份嘉賓有佇遐無？等陣我看。了閣啊，閣一個名物，閣一個你上地邊國的，你小英的是名物？是裝。啊，日本囝。哦，日本囝，我想叫日本囝歡迎，日本囝嘛老椒啊。按照你日本囝，你到台灣那邊，你的小應該係上濟。哦哦，早一班去上地食風啊。哦。對，這是搞你。 OK，咱當欲介紹，欲介紹我哋新椒啊，羅肯啊哈，新椒大波的是怎樣？大波，我名是 Nick。你花名呢？花名啊，哦，I mean，想來想去啊，暗公椒還是暗公椒有啊，有人叫暗公椒啊哈。丁阿姨咧？哈，無無過，啥物丁阿姨啊？咩話？叫咩？丁阿姨。丁啊丁阿姨是啥物物件？我毋知喎。丁阿姨寫小小啦。哦，我毋聽過啊，這我毋聽過。咩做丁？啊，這講講佢個字笨笨。丁阿丁阿姨。丁阿姨啊，我毋聽過，我諗真毋聽過。有我捌聽過，丁阿姨三八湯。哦，三八湯。哦，好，OK OK，好，那就好，丁阿姨。了了，你是淡薄三八湯啊嗱？了個另外一間查某咧，查某的。哦，我是臭虎。臭虎對，臭虎毋是新椒啦，臭虎捌捌啊來過啊，特別到對來。臭虎你佗佗佗？新加坡。我到新加坡。嗯。了臭啊，這丁阿記的。丁阿記是啊，我到 Chicago。哦，丁阿記教我上點聲。 Yes，無你無你困醒爾，我的聲阮 a bit。一隻 sexy 个咯，係嘛？欸，sexy 丁阿記啊，咪你你啊你啊真聽出來就變得福建的。Actually quite long story because 我 recently 我 on online 揣福建話，揣來揣去了，揣著你的 podcast，then 成日播鈴，你看咯，無你聽爾，所以我去聽你啊接觸啊，幾個 story，啊，and then but then a long long time ago，真正 like 真正真濟年 ago，啊，我古早有真正濟朋友蹛 Kansas City。And then 我知我看到 mutual friends。哇，你會福建話有比較會聽啊？係 accent 過。我真正真正久無講啦，but then 啊，so anyway，so 咧我。這是英國叫 number two。你你冇啦，我你去搞我邊？會聽啦。伊是英國，你是美國啊？美國中。美國中。So 所以我記得搭這朋友啦，mutual friends 啊，這個。 Mutual friend 啊，啊 Edwin，Edwin 同佢過 Australia，and then 啊 Kenneth，Kenneth 加 Jeff。 Oh yeah. Yeah, so 樣 this was like maybe like 七八年 ago，樣共我講，誒啊我有一個朋友，做 podcast 講福建話，伊講伊特掉真正暑假你 log in，and then 我 I was like 你會插小鴨就是。我等我袂記，我袂記，我真正我真正 interested，but then 我袂記，and then 我 recently 10年後，10年後嘅最多。冇教你教你。So，誒，你啷會看著我的 video？誒，我未看著你啷嘅。嚇？未咩？未。你看著我？個咧暗濛濛。你未看著我無咩？未。哦。 Maybe I should. Maybe 就 disconnect 了個，我用 iPad 當今。哦。都是阿 John 成個我呢啦。哦。 I never had this problem 誒。你講話講話了，我說等你上啊，他那上個學去了。但馬先先時，我會看著逐逐人，當今我未看著，就我未看著。嗯。 Yeah。你邊有 iPad 嘅事？無啦，可能是bandwidth 的事啦。 Yeah, I think bandwidth 的事，because 我當今蹛我的 connection 無好。誒，了啊，嚇，你講。 But then the other day，我講我蹛灶跤啊煮食，then 我聽你的 podcast，then then 我去我的房間的時，我 行轉來我的灶跤，then 聽著人講話，成日講福建話，哎喲，like make me so homesick，我聽成日成日愛轉厝，because 成日蹛 like 蹛 Malaysia 特別那陣時，like 真濟人蹛厝講話。啊，是啊是啊，成個厝內是按呢是咯，啊。你就幾年無轉啊？真正濟年咯，啊，我來97年。 97年，哦，你唱，哦，你無轉著啊？有啦，轉啦，不過不特特別，like 轉 like maybe every like 兩三年，可能轉一啊，擺。是未歹嘛。然後我特別我較我來真較久嘅，我95年就來哦。哦，OK，so about same time 啦。嚇。你四四下準落去啊？毋知啊。每學嚟就。你蹛檳城蹛佗落啊？我 actually 我 parents 是檳城的人，我是叫啊啊大。大漢哦。嗯，我 mother 的 side 是蹛啊啊啊 Tanjung Bunga，Tanjung Bunga 彼邊。哦。哦。啊。即係白威嘛？ Most likely 特就是白的，個了人。 Tanjung Bunga kampung 仔細細咧。是咯。啊，and then 我的爸。啊，你爸咩？ Koh Simbi Road 蹛佗落。對，Koh Simbi Road 去 Koh Simbi Road 去坡的位嘛。啊，去坡彼邊，念伽馬彼邊。對對啊。嗯。哦。哦，趣味趣味趣味，歡迎咯歡迎你啊！阿咩啊，怎麼叫咩？丁亞健阿咩啊？丁亞健啊，丁亞健，我明白丁亞健來講啥物？啊，咱開始講咱人未？哇，可以。你個有彼個啊 Skype 彼邊的啊毛毛菇歡迎，毛毛菇歡迎。Hello，未聽到我咩？嚇，OK OK。未聽著伊，我未聽著伊。嚇，攏未聽著伊啊？攏未聽著伊。哦，OK，等陣我都欲敲我試啦，等陣等陣。啊，哦，OK。啊哈，讓等陣讓佢結果我就，等陣我會想誒，我想 setting，攏未聽到伊 OK。Sound 啊，毛毛菇講話，毛毛菇會聽到喎。 Hey, I'm gonna try and disconnect 了，閣再 connect 看會看到我的小影哦。 OK，會使會使。聽到攏聽到 Skype 的人個未？是咯，係咯。 Hello，Hello。啊，聽到了，聽到了，聽到了，聽到毛毛菇了，Hello，毛毛菇。聽到我人哦。 Yes, clear, clear. OK。了個我個有這個有啊，校長個有攞老椒，校長歡迎。恭喜發財！恭喜恭喜恭喜！來啦，嗬！你安呢 OK 哦。對咯，嗰個人本是 internet 有事咩？今仔毋知啊，淡薄代。我無事，我無事。我真未接無共講咯。哦。是唔是阿媽嘅真啊？特別係淡薄 lubricant。是唔是阿媽嘅真啊？未接啊！哎喲，我無事，免講我，我無事，我係 super duper，我有 white screen 的啊。是是。辣椒，作辣椒。等陣我個一個特別嘉賓，恁請起來，要人講你事故的。啊，事故的先生。哈，事故先生。來來，阿 Sir，你予我知講，你的花名是啥物？花名啊，Hello。叫做咩？爸爸，爸爸。你暑假啦，叫你無學的話，你往後你花名就誠誠醜陋咧。哎喲。爸爸，我爸爸先生，OK，爸爸先生是爸爸先生是我啊，是其實是我人係誠實的先生，學堂的先生來就。講裝嘟的先生來。裝嘟的先生來就。爸爸，爸爸先生歡迎啊！爸爸先生，頂到我是到佇彼個檳城，檳城啥物啊？人去做。你到檳城 Street，就是 market 是我有拄過咯。啊，對，啊，檳城 road。啊，恁頂到你會記袂？伊會，伊規時講伊的。哦哦，頂到的是。這都毋捌看對路啊。啊喏，我無我無，一頭一頭咱對其實特別哈哈對我好像笑對啊啊啊！攏人諗欲做一個月欲做物件嚇。啊！特別請爸爸先生起來共人做啊念詩句。伊毋止曉念詩句，做再搞跳舞的。啊，對啊，當當太陽啊。做嘅做嘅。當當。跳啊跳啊跳！哎呀，特別我未看到到底 Skype，我到底。種頭毛歪啊！會使會使會使，咱特別請來幫幫咧。跳的，你會敢跳啊？哦，我敢跳，我還未滿跳誒。跳舞，跳跳舞咁嘅，跳衫跳舞袂使。OK OK，爸爸先生歡迎歡迎你來。來。這個呢，這個你在往請你啊，但啊是你佮啊青子啦，兩人青子的時，青子你頂到你共我講講你對你媽共你講的念的彼個詩句，佮了你有寫起來嘛對，青子？啊，有啦，特別按呢哦，啦，你看伊哦，伊哦，你邊啦，你聽啦。叫青子，青子是另外一個。啊？叫青子，青子是另外。啊，另外一青青子參青子參啊，爸爸先生啦，兩人我袂請人去人講嘛。了啊，等陣我學啊啊青子你寫到底到底寫彼條？我冊這邊咯啦，看。哦，你冊哦，我想講你 iPad 來，你冊，來你念你你念一個你第一你媽寫予你咧，你第一暑假還是？我毋是我媽寫，我媽講咧，我寫。好啦好啦，你媽講的第一你第一暑假的，你聽到就是想到你媽的。哦，彼个啊。啊。彼个彼个是彼个，彼个真正長的啊。你講啊？我看你看你看看爸爸啊，爸爸先生看捌聽過哦。有當時有當時咱講的啊。哦，OK。嗯，OK 來。 OK，這個這個是我的媽逐擺直直念啊，我人伊教我了，我教我人啦。手書無好紙，做人的新婦無道理，暗暗睏，早早起，洗頭抹粉點胭脂，入灶跤洗碗櫥，入大廳清桌椅，入房內收針子，學老兄學老弟，學老親家千五牛角四。哦，哇，該好聽，該好聽，好聽。爽嘅唔是咩？這是一條爽嘅唔是咩？我唔知有爽嘅啊，這是有歌咩？有啊，有爽嘅。你知？你知啊？你知？後尾佢嚟做爽嘢，I think。啊。哦，你你講講。有人叫來做做歌。我有聽過啊，台灣人說歌是啥物？要不是福建的嘛，要不是講福建話的嘛。哦，台灣人講啊。做人的新婦就知道理，會看見嗎？無聽過咩？哦，無，我毋捌聽過哦。無啊，我毋捌聽著。哦，有可能應該來做歌起來，是老老啊啊！這個阿爸爸阿爸爸先生呢？爸爸先生你捌聽過啊？這個。這個這淡薄淡薄無相啦。哈哈，我知啦，你講下你的咧。無好子，做人的新婦就捌道理，暗暗睏，早早起，起來洗頭髮，粉點胭脂，入廳堂穿桌椅，入灶跤洗碗櫥，入房內攑針子，學老兄學老弟，學老親家穿毋𠢕家私，學老囝婿好白字，都彼個淡薄無相啊。哦，哈哈哈哈。Music for it is like this 啊。哦，個 music 係來。做人的新婦就捌道理，暗暗啊無，白牙齒無子。做人的新婦就捌道理，暗暗睏，早早起，起來洗頭髮，粉點胭脂，入廳堂穿桌椅，入灶跤洗碗櫥，入房內攑針子，學老兄學老弟，學老親家𠢕家私，學老囝婿好白字。所以 music 我家己 compose 啊。啊啊啊！欸，我是好白好白字啥物意思？我無明白。好白字白字嘛是好好名咯。哦，那講看名啦，看名啦是。對，講呢好。咱是想講咱看名是看咧白字啦。啊，看媠媠咧。媠名咧白字。OK OK。兩人對喊嘛是好勢。哎呀，普吉。這個這個這個聽這個應該毋是檳城家己的人寫的咯，應該是佮台灣人有關係。對對，因為伊規句，伊按呢一按呢一句話內面啊，伊攏講你看伊的 rhyme 啊，後尾敢若不是伊伊伊伊伊的嘛，對毋對？啊。特別有一個字，伊是無相的，就因為檳城咱人講食飯是咱用彼個兩層的物件，咱叫櫥嘛，對毋對？叫櫥。櫥。叫櫥的。哦。是 rhyme 的。呀，我我我唱時啊，我聽了袂爽嘛，伊櫥啊，所以我共伊換變櫥啦，我都聽了無像啊檳城啊，甲了伊伊伊的聲好聽，所以淡仔是唱櫥，特別when 我我表演時唱櫥啊。哦哦。換櫥。攏攏攏別个人，別個人攏聽會明白哦。伊伊伊伊講的你明白個了啦，無使講你字毋捌咧。 Actually，無這 actually 是唱予囝婿佮新婦聽的，is it？嗯。嗯。對啊。毋是啊，毋是啊，我阿個這較濟是啊，這講予啥教查某了款啊。查某你後甲後斗你大漢了，你做人的新婦，你特別你特別會曉這個甲了這個禮數啦。啊，特別會曉切，特別曉提衫，特別曉洗盤碗，特別清豆耳朵頂，然後呐，然後夾你這是你，嘅你你咧欲娶你囝婿吼，毋是你囝欲後生欲娶某咧時啊，咧伊 propaganda 的 rhyme，伊 propaganda 會教，特別聽啊，了你啊，讓這親個車，啥物啊？怎麼講你啊？車五，親家車五，親家車五，呢個特別好家事嘛，你講讀你嘛。啊，你看啊，你看， typical 福建人。我的 side 啊，毋是啊，親家哈，親家車五。啊哦，對，親家車，哦，親家車，哦，查某邊，查某邊，舊家是伊個伊個伊個查某。哦，特別是 propaganda，這是好本嚟啩。對啊，對對對。你啊對，你迄個是叫鳥加啊大大啥物啊？啥物啊國啥物？魚乾。魚乾。魚乾。魚乾佮鳥是咱個南面的，南面不啦，你紅的邊的。紅的邊的。啊，按照你曉呢，坐咧保齡，阿面啊哈，那啊保保齡。阿娘寶玲。我是食食福建人，無我爸我媽了是福建人咧。嚇了，actually 我媽伊有共我講淡薄，但毋是詩句來喎。我講伊成個成講啊，伊成個 phrases 啊，可能誠好聽本。我特別去揣出來啊，我特別去揣出來。我落佇我的，actually 我落佇我的 iPhone 的位，然後我特別去揣。哦哈，OK，或者就是你使起來講，講就是等啊，是 in between 啊，我講就旁邊嘅時你使去揣。啊，寶玲寶玲，你有可能是佮啊，這个毛毛白有 related 的。啥物是毛毛白？是注意是那我就特別夾邊啦，伊到一句伊伊最近無咪對啦，是說你無咪知，伊你只聽頂到較貴，episode 你就聽到伊啊。Uncle Botak，Uncle Botak，伊叫做 Uncle Botak。哦，應該是無啦，啥物事你按怎我會理解咧？ because 是聖誕橋的大頭啊嘛。我毋是聖誕橋啦，我是聖誕公司。哦哦哦哦哦哦。啥啦？我呢個慢慢來，慢慢刷。OK，那個有啊，攏就是少年家啦，比方咱到底許清子佮啊，這个爸爸先生是攏就是少年家會會曉詩句，是按怎念的，看講有一句比較好聽的哦。呢句我可能曉，可能曉一個呢。啊，免呢，三四句咯，至少有三四句咯。嗱嗱嗱，好你定下記，定下記講下。佢啊啊，暗滂滂鳥鼠公，阿媽揣阿公，That's the only one。暗滂滂鳥鼠公。欸，啊，嗱嗱，閣有。啊。你講無了個。停止講下，停止你講 complete 暗滂滂鳥鼠公，阿媽揣阿公，阿阿公伯啊𠢕伯丈，阿媽揣無人。啊，對對對，That's right。我我較朋的是，我講的吼是啊，暗滂滂鳥鼠公，阿媽揣無著阿公，阿公伯主張，阿媽揣著兩粒魚丸。我知有講，我知有誒。你知無魚丸的啊？阿老阿老，我魚丸的，阿公鳥鼠公，阿媽阿公伯去張，阿媽揣無人，阿公講一聲，阿媽就揣驚。啊，對啊。欸，我講你知，because 咱是這，因因因因，你講是毋是因為咱咱是 oral 的時，咱咱有人閣加減加錯落去啊，也是88是，無講就真正 accurate 講是上啦，無寫落來時。特別咱就食愛就，你看咱人講的這个個咧事故啊，攏總是阿媽佮阿公相罵的咋。啊，咧阿婆就是阿公腹肚落海啦，咧阿媽食狗屎啊嘛。欸，等陣我一般是個了𠢕創地人的，真正成個 politically incorrect 的，個了這創地人的有一個我讀佇這个冊啊，直直講肥的人啊，直直創地肥的人啊，你看大肥大落落，放屎落，帶落，帶落底袂了，大肥食了了，大肥食啊，所以大肥食伊屎咯。大肥大粒咯，大落，大落底袂了，大肥頭跋筊，筊輸大肥頭掠豬，豬走大肥頭掠狗，狗尾大肥大放屁，屁蛋。你講咩？你講說抾著蛋。哦哦，抾著蛋。我後尾說咧，慘的，我屬較肥的人咧。欸欸個欸個個一个啊，查某無翁的啊。啊。查某無翁空空，舊閒了苦較空，查埔無某真艱苦，舊閒了苦較苦。好啦。啊對，欸，爸爸先生講有時你食菜。嚇，爸講來講來菜小來。這創啊，伊是大肥大海海，死了無人知，我知掠去台，後日做王牌。哇！這我就錯啦，這無錯啦，錯就是講啦，咁歹死的。嚇，欸，毋知有無吼？啊，咪喙空啊，𠢕罵翁，喙苦。𠢕罵某，喙正，𠢕罵囝。哦，啊，趣味啊，趣味趣味。等陣我學者，係咪喙？你捌聽過？喙空，喙空，咬命紅。喙苦咬命某，喙正咬命囝。啊，趣味趣味，我是個。你未必個有個，特別袂記啊，毋知。哦，因為我聽過，若是攏啊，各位聽眾，若是攏聽著了，若是講攏會有咧想著有幾句的嚇，咱是去檳城福建 .com 的網頁位 comment 位寫予我，還是你使 email 予我本啊嚇，啊，了了共共阮講，我欲收起來。那我這這一個 episode 是講袂了啦，我看咱這濟，所以咱特別做幾若例啊，別一個特登來共別人講哦。然後等我 collected 的，你若是看我的冊有有幾冊啦，collected 的，一個出的是我家己家己 compose 的，有 based on 都成個較久的 type 的。這個真濟，你你看我的冊有啊，49放來好。你冊是你冊趁買哦？哎，我想講我予你一本無？得一伊伊冊伊冊叫做Tapestry of Baba Poetry。 Last time 我無予你啊，阿伯本來攞就是。咱無講只連的，對毋是啊？無講只色。啊？欸，是是有我樓頂我揣著一本。啊。欸，這個這個冊啊，彼個313 Museum 賣是哦。你你講欸，當當伊啊，這個彼個 Erica book 彼個啊咪 Kusama 會會位有賣啦，這 Peranakan Mansion 都賣啦。欸，我當伊攏攏有哪講，我走去樓頂舉一本冊，我冊講冊講，叫人講，人家己講。阿龍 take over please。 OK，特別當這個這個這個冊，有全部啦。這個冊若是買內面閣有一個 CD 的是哦。對，內面有一張 CD 的對。啊，這個我我買著去313 Museum 的位的。欸哈，有 CD 的，這本冊就是爸爸先生寫的咯。這本冊是爸爸先生寫的，攏看著。啊，這個這個這個我有嘛？欸，閣講落去，咱去313 Museum。啊，我會記，我睇下我想我我我我欲買了，我欲買過出來一張。無，伊 CD 伊 C 伊 CD 佚佗半對就騎。啊，人會記，你會記袂？人去去佚佗佇內面伊的車。 咱駛去揣物件時，人去佚佗，了無著佇伊伊伊袂袂袂行的。呀，袂行的哈。欸，你當然無 out of print 的下冊。我見伊會使予你一張新的。哇，就記啊。我見用對來來，用對來。哦，用對來。啊。了，OK，來，咱閣講個，閣講個，閣有。我講你，有人知啥無？49放來好。 49放來好。 49放來好，毋知喎，是講啥物物件啦？ 49是人的歲數啦，四十九啦。只是一個查某的好歲數啦，49歲啦。所以放啥物來好啊？四四四十九放啥物來好？卜卜。放啥物來好啊？伊的彼邊的位出閣真正濟啊，濟甲伊顧袂來。這只濟囝。啊，所以伊伊囝一時嫁個了啊，所以伊袂顧了嘛，放予人睺。哦。哦。 49個直直生過。哦，按呢意思遐，就是講你只𠢕生囝啦，噗噗噗噗生出來成個肚母呢。 49了，會生囝咩？驚驚驚驚死！欸，等陣我我個一個，你看我收著伊人寄予我的這個 Oh My Pod CD 啊。哇！皮囊去，皮囊去，那就媠嘛。啊對哦，啊等陣我。媠。了我閣有我放予人看者，伊人面這呢喎，你看若是攏未買過，攏會使買過頂腦。伊人面遐，伊人面有一個若伊的伊的 lyrics 啊，了伊包條一個像個 nasi lemak 然後喏，就是咱檳城 nasi lemak 包開起來。然後開起來內面你看，是毋是像像個 nasi lemak？啊內面是伊有插 postcard 咯，是插 postcard postcard 咧後尾有一個位 CD 就佇後尾咯，看著。嗯。是。然後若是當愛買來講，來使我叫去檳城福建看網頁去揣彼個，我毋知佗落啊。我放佇 website 檳城福建看網頁予人看。啊，這個伊逐逐條歌，伊閣有家己的的的 postcard 咧。趣味啊！我聽見人講到佇咧 My FM 啊，無毋是 My FM 啊，是毋是 My FM 988是佗落位是要放放淡薄這個歌本。有啊，988我要聽。他咧他咧 postcard 的小影像佮伊的 album art，我 download 用 iTunes download 就是伊 download 伊的 album art。啊。所以我這歌有一張，這歌有一張。啊，你你 download 啦啦。啊，我 download 了，特別我無買伊 CD 啦，特別你看伊 packaging 個係水這個，我看了我見。你使叫啊啊，這檳城人買予你先，then 啊，特別你特別對啊嘛，你一個月對你使買過應該。唔知伊個有個無？欸，我感覺到這個我見伊 sold out 了啊！你講無好？攏攏最最啊，先正對邊呢？我無，我對邊呢？你真正對啊？Maybe 啊啊唔知個，啊唔個。真正對這濟這濟人嘛，你說你對是你對吉隆坡是對檳城？對檳城，because 我真正我97年來到當今我毋捌對過新正，所以我成日愛愛對。你對係咯，你這濟若當然捌人你濟啊，檳城福建的朋友啊嘛，你才出來拄咯。欸，等陣，頭仔轉講，物件無咪好，就是講乜物件無咪好。哦哦哦，我毋是講伊歌無好，我是講我買 online 啦，我敢若買一兩條歌我愛嘛。伊是 send 我一個，伊 send 我一個 link，了我共這 link 我 forward 別人，彼人會聽。伊免變變做伊免買啦。啊哈哈。那人就做 pirate 按呢。欸，是咧。我是，我是講你 download link 啊。嗯，伊是 send 一個 link 來我 email。啊啊啊！特別你若是欲買 CD 啊，你欲去 rip 伊嘛是會使 pirate。對本啊。啊，特別啊，特別我有到，但但你講的九八八，我有聽著啦。聽著啊？有放。伊放幾若條無相無相的。伊放幾條？伊放兩三條。伊有放一條咧街路邊的歌嘛？哦，特別伊。伊無放個了啦，後尾後尾有淡薄啥個，毋是啥長，後尾有淡薄話啥無方便到電台。哦哦哦哦，講較錯。我聽講是按呢，啊，較錯淡薄。毋知伊毋是錯啥物啫？尻喙阮錯啊啦，但是我 I think 是伊伊意思是講尻喙拍一句吧。嚇，較對對啦，尻喙尻喙是第錯，若是到馬來西亞電台啦，就是檳城福建的，啥物叫錯？檳城根本有錯啊！氣氛難笑。普啊普吉橄欖是第錯。攏攏欲轉來了，轉來食叻沙了。啥物事？咱去到遮遠了。哦，咱去普羅市。OK，來，等等。還有事故，超壞事故。有超超壞事故。超壞事故。是毋是？有一個伊無閣真正臭啦，特別你講咪火金車15暝，請你舊我來食茶。茶燒燒，行落去買金蕉，金蕉袂記白，行落去買冊，冊袂記讀，行落去買肉，肉袂記無，行落去買蛇，蛇袂記掠，行落去買跤夾，跤夾袂記穿，行落去買咖喱，咖喱兄，咖喱嫂，推褲掠殺無，開褲掠殺無，哦，該等了，我我是阿妹加加垃圾咩？開褲掠殺無，啥物事咧啊？啊，嗰隻 version 就是咖喱兄、咖喱嫂，請你舊我燒煙斗，啊，你就無垃圾。嗯，請你舊我燒煙斗，煙斗啥物？煙斗嘛 wrestling wrestling。哦，maybe 垃圾本啊。有只一款是 wrestling 的嗎？欸不不，阿爸爸阿這個阿阿爸爸先生，我的哦，我人念我到處念的啦，是啥物你講是上了，我人講做嘉玲哥、嘉玲嫂，請你來𨑨迌𨑨迌，啥物𨑨迌當棒當棒八隻個啊得得。我到處講是按呢喎。我係無講的，我係是嘉嘉玲哥、嘉玲嫂，請你舊仔來𨑨迌，𨑨迌葉食甘蔗，甘蔗甜，食荔枝，荔枝紅，驚使拍丈人，丈人走去山，馬肉插竹竿。我咧等嘅。聽到後尾啊頭，聽到後尾頭前袂記去啊。咦，most of these 啊，these 啊。start 甲了上了，了直直尾來家己直直直直直直變，直直直直係西藥，係係係豆對啊，係有一個講咩？減少少金蕉，係咯，金蕉食袂了，阿舅去跋筊，筊輸阿舅去掠豬，豬走阿舅去掠狗，狗吠鞋仔鞋仔坐頭皮。啊！喏，伊敢若無盤的物件，無邏輯，你感覺著？因為你成個。阿毛的咧 nursery rhyme 嘛無邏輯，無邏輯當時過過會跋倒過。係個了，嘛是無。 OK OK，我有一個真正短，我媽得定定罵我的，頂久我真暑假飼鳥的，所以我媽得定罵我一句話：飼鳥嫁花了。了，伊個個真長啊，我未記起啦，我這飼鳥嫁花了，哦，飼鳥第使講飼狗呐，飼狗嘛嫁花了，點解飼來無路用咧？哈那食了米。嗯，你講到你講講講講就第啊，講罵話啦，我有一句海南話，我會使共人講啦。我啊，我媽邊的媽啦，我外媽啦，伊規日會罵我媽，就會我媽食無頭線的，伊細漢時食無頭線的咯，伊規物件出芳記的，啊了我媽就會罵伊講米落力，若無錢無力，你知咩意思？講句講句講句，米落力，若無錢無力。啊，毋知蝦米。啊，尾一句是鐳無交流。毋對，錢無力，錢無力。米米落力，錢無力。米落米落，anda jadi sehat。米咧就是含咯，含米本無芳記，哇，含米本會芳記，米落力，含米物件本會加老，含米物件。干那鐳無，干那鐳袂曉芳記。儂毋是，那無錢無力。干那錢歹袂芳記。我媽罵我媽，又講嘅話就我媽細漢，我媽罵就。欸，阿龍阿龍，你講起，你講起呢，係我個笑掉啊！頂到我人會劇人嘅啊，不有你知？伊這毋是，伊是 term of endearment，伊是只趣味趣味會叫叫還的款啊。特別伊毋是成日講罵人，成日錯罵人嘅，特別有人 maybe 會使本啊，就是叫人人成日我人用嘅 context 啊。就是講囡仔查某囡仔尤其是啊，真正𠢕講話呀，你成日嘴只尖嘅，直直直直直直𠢕講講話呀，然後你就叫伊自白嘴的。聽我嘅自白嘴呢？聽我就是自白嘴啦。無啦無啦，係咱嘅，佢係咱嘅 expect 差不多上甲我一個阿毛人，我去 college 時，我有一個工人收房間嘅，伊逐逐擺講，伊真正𠢕袂記物件。真正𠢕成個放血物件，袂記物件啦，所以講，哎呀，我的男朋若是無收佇落，我放棄啊。男朋會放棄。嚇，所以講真正𠢕放棄咯。阿寶咧。我轉來了。啊。你看到我嘛，還是 just 聽到我聲爾？聽到你聲爾，袂看到你個。哦。歹勢啊，我的這個啊，伊毋知怎伊 overheat 啊啥物啊，咧 shut down 去啊。哦，你 computer 你 computer 啥物你用啥物？我用我的 notebook 啊，我 notebook HP 的有可能有 problem 啊。了 OK，咱閣講看啊啊，我予青子青子你揣看一個你細漢聽著的，較濟聽者。啊，閣一個是食飽睏等二運，睏飽睏飽食等好額。食飽睏睏飽食。食飽食食飽睏等二運，睏飽食等好額。呀啊！因為我有一個，我有一個，啊，我迄個丁仔魚，予我想著三八通的。啊。啊，伊講叫你行路，你行路攏；啊，叫你行大路，你去行路攏；叫你食油魚，你去食蘇凍。叫你精神，無叫你做工，你講你精神無偌爽。啊，按怎講啊？了人人叫你三八通。我無捌聽過這個話，毋捌聽過這個。你捌捌這共我講的。哦，你特別揣較濟啊！你去 phone 裡較欲揣。彼个啊，淡仔你爸爸先生應該有聽過嗎？爸爸，啊，這個捌聽過。捌聽過。過一個。聽過咩？捌，這個淡仔 just 講的毋捌聽過。啊，聽子你講過一個，聽子你講。這怯死人愛照鏡，歹命人歹命人愛看命。愛看命。嗯，對，我聽過，我聽過。你有聽過啊？啊，怯死，怯死啊！你你面袂曉過。這個你會記哦？啊，last week 啊啊，last month 啊，John，就咱就講這個啊，遮講講這個啥物放屁的，你會記哦？你記啊？放屁袂臭，會等屁袂臭，會臭會屁。袂等。袂等啊！袂等哈，會臭的屁袂等。啊，先生的屁會等會臭。欸，哦，臭。哦，先生的屁閣會等閣會臭。哦，會等的屁袂臭，會袂等的無臭的屁袂等，先生的屁閣等閣臭啊！ Something like that，這是遮戇講的啊，這是遮戇講的。這是學生講咯。誒，那頂是。啊，我寫落去寫，毋知寫甲毋知對毋對。哦，屁的有啥物物件關係屁的？放屎放尿的有無？會記哦，屁的哈。啊。有有屁的有一個咧，爸爸先生有一個，啊，你家己做的，伊家己寫的，叫咩啥物放屁啦，啥物的。我會袂使，有咧特別特別。砧板公，砧板婆，早早有晚晚無。早有晚晚無哈。晚晚無。 What does that mean 啊？這這是愛好。放屎。對對對對對對對。愛早早放屎，咪暗咪暗暝放屎嚇。啊，早早有暗暗無。哦，去放屎較早啦，in old 古早的時，伊個外面的的砧板，有一個，我揣著了，用電巴的，我用電巴的，了是去上換了電巴，伊人來拼拼伊個電巴了，就無位通放屎了咯。哦，是是是。OK，來你放屁揣著啊嚇。啊，伊有一個是，你若是講你看咧冊，我是第三十面的。三十 OK。那麼對條，這是 textbook。Muka surat 30。甲你開第三十面。開第三十面。 82。你這物冊來，無這物冊來。 82條這，嗱，這個叫做A Tapestry of Baba Poetry，爸爸的詩。繪本。爸爸詩句。爸爸詩句。爸爸詩句嘛，白詩句咯。啲白詩白詩句啊，白詩句。 OK。阿哥袂鴨對。阿嫂袂談屁，阿丈交放屁，阿哥穿大褲。哦，阿哥穿，阿哥，阿哥穿大褲。阿阿頭先是阿哥啊。跤喙紅紅，放屁芳芳，頭殼香香，頭毛長長。哦，頭毛長長，地下空空的咧，平滑的，平滑的。我皮空。啊，你看一個。食飯放屁，袂喘氣，真老氣。哦，食飯放屁。咩咪咩咪，講講講講講。食飯放屁，袂喘氣，真老氣。袂喘氣，真老氣。欸，炒雞飯。手臂啊，你真正濟啊，呢物件。乜嘢？會等的屁袂臭，會臭的屁袂等，先生的屁會臭甲會等。哦，會臭甲會等。啊啊啊阿龍啊，我欲問先生啊，這這我這個是我較久真正細漢，我捌聽人講了的啊，白面師無人請家己來。哦，這個我知。啊，白毋知我講白目頭哥，白目，我是講白目牌啊，對對對。我白目牌。啊，白目牌哈。白目牌對。哦，白目牌。白目牌。這是啥物意思啊？這是食夠緣女哦。這是毋是白目牌咧？eyebrows 啊，目牌是咧 eyebrows 啦。我是白牌，白牌。這是啥物 meaning？這是毋是講食夠緣無人請你，你家己來吼？Uninvited guest。 Not 交面皮啦，伊 not necessary 人人教的，哦啥物人做老桌。交面皮啦，tak tak malu 啦。啊，交面皮。交。欸啊，無毛白啊！這毋是上家人請。你無毛白。啊，毛毛菇，毛毛菇。毛毛菇，這個這個是上個人啊咧，彼個人人教員請去咧特別講的阿美位啊，這毋是無人請，這是咱人人無人請，特別咱去咱咱家己包包紅包去哦，送伊人的去哦。我成日咱講的啦，對。咱講咱欲去食你特別講的食到的，特別講食到的，咱會去 try 看，之後家己去叫到嚇，咱是包一個紅包，家己行出去啦，啦。好啦。那對啦。咱袂要緊，咱食咱食咱食咱真正 honest，咱真正啊，一頭咱个白白毛換做白白一個去啊。了就啦，你你按過去行去，共彼个囝婿新娘 shake hand 者，咧伊按落嚟看一看伊，欸，這陣人是蝦米人來？你捌伊哦，囝婿問新娘，新娘講毋捌，新娘問囝婿，你捌伊哦，毋捌，無人捌。無你去你去囝婿時是，你去囝婿時你講哦，你你親啊，你親家啊，你親家請我來啊，恭喜恭喜，你都毋知親家是做啥嘛，兩人物是親家。哇！我昨等下是跟人打薄冰車咧，按怎好啊？切大薄冰車咪是叫你親家咪會使咯，白掉淡薄。我見咱講新娘嘛是哦，你爸爸即係有一個淡薄錯啦，會來了來，來有請實在請。哦，啊，古時人聽人講啊，你喏你喏傾，新娘入房間，囝婿懵零零。你頭一句啥物？頭一句我聽袂著。你喏你喏傾，我而家才久教的呢，拍夜路歌拍我。你哦你哦傾。咿哦咿哦傾是啥啦？哦，滴滴滴滴答。咿哦咿哦傾一啊新娘一房間，囝婿地零零啊！哇，懵啊，嚕嚕。地地。懵咯，懵咯，叫狗仔啦，佢會去地啊，懵啦個地。你頭先名懵啊，第四名啊地。哦，第四名唔係。我就是講，你講你查某個查埔的物件，查某攞只歹勢查埔個了，你搞到搞到搞到被嫁好嫁嫁好嫁紅個了的。啊，咩物件講啊？欸，這個這個爸爸爸爸先生寫的這個阿娘子早早起，起來洗面吐喙齒，送一背白馬尾，點喙唇，抹香粉，穿長衫，去靈港，去靈港，希望拄著好額翁。哦，我不愛。你不愛？微微娃娃就紅了。微微娃娃一句咧，穿起來穿白條長衫。微微娃娃就欲加一句。欸，按呢你我是教彼个講的淡薄咧啊，古早古早按呢，欸，這去靈港，但面只是較真正樣樣咯。去靈港咱咱台灣人咱都無講，去靈港就是成日講行去禮拜禮拜搖搖行，然後那對。嗯，好啦好啦，靈港港工啦。有來，OK，去靈港。靈港靈港港工，講你特別得拜人。啊啊，會曉唱來唱，我聽者阿先生。啊？靈港靈港港工是有條嘛？哦，伊家己講補水啊，來。啊，這長啊，特別你跳一兩個不是？啊。靈港靈港靈港啦，靈港港工，靈港靈港。Kangkung nak pergi mana? Senang hati bersukaria, suka hati bergembira. Lenggang-lenggang kangkung, kangkung pergi, kangkung nak pergi mana? 过去吹水娘娘，这个看到对这都真大，一个无过啦。哦。笑咁。伊头三个伊把那改咩？欸欸欸！阿阿龍阿龍啊，咱特別咱特別為摕彼個阿伯阿邊 involve 佢落起來人的啊，這個先生爸爸先生的歌過。對對對對對。爸爸，我我本唱過有嘅，無？ high quality 啦，because 無無咧人 sponsor 無夠鐳家己做。若叫我人我人鬥下手。會使。我人鬥下手。有有人我算起來唱本啦。會使會使會使，咱咱特別做。誒誒，你想較較濟人 enjoy？ John 啊 John，你個你啊，應該點？John，佢你 check 過會趁買過無？這是 OK，彼個冊當今無了，out of print 了的。有幾本爾啦？有剩幾若本爾，特別咧嗬，攏等價一個啦，因為當今我共伊特別閣再出過另外一個 edition。哦，OK OK OK。我叫一個較少年的朋友共我畫圖，所以我做的較按怎講較少年的 pattern 出來。 OK OK OK。哦。學條學條，你會使燒一本予我未？嗱，是講有啊啊未做出來個出來是我燒10本予你本會使。啊，OK OK OK。一你 reprint 的時候，誒你使 maybe 你使做尋recording 們。啊，對對對對啊，就是怕是袂按做咯，所以我咪揣阿伯嘛。啊，你揣阿伯了是啊，你若是我對邊時，你袂叫我，你袂叫我錄幾句，我袂使幾句四句。你會使參淡薄無相無相人錄本，你咪叫人念個了嘛。對對對，咱叫無相人錄較有意思嘛，嗬，咱特別人會使叫伊朋友來支持。哈，對對對，咱叫啊，哈，對對對，特別特別錄特別錄較明啦，所以咱 archive 起來別走啊，予人會驚驚順順啊。啊啊！我會問先生啊，先生最早你唱嗰個連江剛講的啊，這是東東西洋的時。啊，這個這是我聽伊，伊連江剛講有三個張個了，連江剛講剛講那不去嘛那，了個連江連江連江那連江連那連江剛講，所以有三個張啦，我 merge 個來 into 的，一個相當啦。了後 later 我驚家己人講 copyright 會啊，袂使，所以我家己 compose another one，有 similar to that，特別我家己的張啊。按呢久啊，應該是無侵 copyright 啦。不是。這個啊，先生，這個伊會丟呢，這個你笑了，閣有會跳舞的時候，成個東東西樣的呢時候。都有時我唱尋跳啦，了。查某大後尾伊人做 background dancing 啊，伊人會有 steps 的，特別我的是 free movement 啊，because 我袂對 step 伊我決定我袂記個了，所以我家己就搖較爽。啊啊啊！欸，你我啊，現在我捌看幾多 YouTube 有你 clip 啊？啊哈，你特別 YouTube 真正少是跳的，because 啊，一個teacher friend 啊，一來我厝毋知我個驗 mobile phone 呢，查某的伊一來咧叫我唱，唱唱唱 after a few days 啊，伊去下起來去 YouTube，啊無，then later 我才知，所以伊是蹛去厝唱啦，所以無咩搖啊，because 蹛去厝，我就講是欲聽欲聽呢。呀，你是而家去下 YouTube。啊爸爸爸先生，你是暗公鳥還是早睏的你？啊，無早睏啊。 OK OK，若是你暗公鳥來講下阿龍啊，咱啊，咱的一個月啊，咱會使叫 one of the music 你講一個月就會做一個半暝店哦。對我係對我係。唔是半暝啦，唔是半暝實嘛，係咱幾點係啦，咪上關本是上關9點嘅 recording，你講做 live 嘅 recording。做 midnight show 啊。嚇 midnight show，啊，而家嗱嗱，伊唔是講 midnight start，而家 midnight。而家個 midnight 啦，我啦 midnight。嚇，我講啦，我每次。我會當今都欲啊報告就各位聽眾啊，頭一擺我共人報告，會使報告我未啊阿龍？咱莫報告誠濟 detail 個啦，特別咱會使報告 date and time 無？會使啊，報報啦。 OK，報告就係咱那時候咱欲成阿清子啦，欲買飛機單啊，欲睡 hotel 啊，客棧啊，係咪？過來咯，過來咯。我一陣欲對來就是啊，我會使共啊有這個阿龍阿學長會鬥下手，咱啊佮檳城伯鬥下手，咱閣在啊1月2015年嘅是1月3號，佇檳城伯，咱閣再有做現場的錄音佮現場的 show。這道咧我欲做較大型淡薄仔，這道。啊！我人買12點 start 啊，我人9點半暝上個咱平常時錄音嘅點聲啦，9點起 start，特別你特別是啊大漢大人嘅使啦，囡仔來講你特別大講話講的是無久無久的講就久久的啦，咱就欲寫字淡薄。了啊來的時候，了我諗欲做幾若 show 咯，我淡薄成個欲請這個爸爸。哪個了炸要 plug 去？因為我伊驚伊嘛特別白伊爸母特別冚嘅魚仔空，特別本隻空可能隻暗啊，所以咯個我們請有三個 musical guest，我們請有 musical 有啊你啊，若是講爸爸先生會來講係起來共咱念詩句啦，共咱跳舞那款咯。了啊，這隻趣味只落做，咱往是規暝啦嚇，咱就是會來來講，咱特別當今較早予人歡呼人啊，特別寫起來1月3號2015年，當是往上時，因為檳城福建是2015年是慶祝10年的周年紀念嘛。所以檳城本來福建攏未傾10年，就你今年咩事，我就做一個大老紙，就是我都到佇檳城，所以1月3號拜六寫起來啊，訂飛機啊，訂飛機買飛機，這是情節啦。咁樣訂飛機一定無訂飛機不啦？啊，訂飛機單了，訂客棧了，轉來啊，共我人做一個老紙。了，你看啦，我人有啥知較濟物件是，我較共人講。了，閣有這我人有咧會放到佇啊，檳城福建的 recording 的，逐逐人會去嘛。特別我人做，我想欲做一個 show special 的 show 是專門特別現條人看，你敢通看呢？平常時聽檳城福建錄音無的，一個 show 我是 special 特別的，放到你敢若現條較有，等咱特別就欲來看，該看著。嗯，OK，咱頭尾去買飛機單，感謝。來，咱接落去講個個別的事故。我看著一個事故，但仔閣一個 KFC 啊，152個，到底58頁的位。 KFC。呢隻新的物件，靚仔靚靚仔緣投牌啊！投牌咧，Whirlwind Romance。哈，這是裝寫的。拄著就 after that 就結婚，結婚咧就生囝。就這寫的這是。我寫的。哦。自己寫的。這是你家己寫啦，OK，你讀予阮聽下。閣閣有爽的這一個。哈哈，來唱唱。靚仔緣投牌，拄著水阿娘。就講就會下，兩人親甲去大蛇。It's love at first sight，飲酒 side by side，lunch 佇 KFC，過了去 movie，戀愛真 I think 我唱甲會丟 mix up 去啊。So 不要緊，不要緊，不要緊，閣閣唱，閣唱。啊，伊後尾啊，啊後日老紙請人客，過日 honeymoon，啊 baby coming soon。baby 啊，毋知這係 BB。本來種話是講靚仔緣投牌，拄著水阿娘，如講如會下，兩人親親家去大蛇。It's love at first sight，飲酒 side by side。Lunch 佇 KFC，過了去 movie，戀戀愛真 happy，笑嘻嘻，笑嘻嘻，笑真笑嘻嘻，啊笑嘻嘻，笑嘻笑啊笑嘻嘻，笑嘻嘻。檳檳檳檳檳檳 dibelah dua, oh cinta sama cinta, duduk berduaan, sia-sia di taman，明仔去煮冊，去煮冊，後日老紙請人客，honeymoon baby coming soon。哈哈，水嘅水啊，thank you，thank you。嗯。我一個阿金寶佮舊講的啊，我我拄表演了，我就行去去予人看欲買啊。一個查某行來，伊講伊買了，伊講你金寶佮舊講成甲講臭話呢？我講佮你有講臭話，我講看你的人想歪嘛歪咯，想直嘛直咯。都誒金寶佮舊講一定愛予人看。第幾頁？第幾頁？我感覺對。哦，我看到隨掉，我隨掉，49頁，第147，147條。啊，金寶佮啊，講來講，講來講來來。茫茫金寶揣舅公，啊茫茫金寶叫舅公，舅公亂樹林，金寶亂樹沙，舅公亂樹龍，金寶亂樹望，舅公看袂著，金寶食老葉，舅公舉公家，金寶掠目屎，一個食，金寶乒乓響，舅公跋落海，金寶叫哀哀。 OK，我頭人聽，暗枋金寶揣舅公，暗枋枋金寶叫舅公，舅公亂煮辣，金寶亂煮沙沙，亂煮沙，沙沙沙。嗯。舅公亂煮浪，金寶亂煮棒，舅公看袂著，金寶金寶食老葉，舅公舉銅角，金寶掠目屎，舅公一個掌，金寶紅舅公跋落海，金寶叫哀哀。金寶，金寶伊有伊等到就有 symbolic 啊，特別寫時也無想講啊，你啊，你查某，哦，我想邊啊，講是。意思你講你家己寫啊？加三個龍甲夢，龍甲夢啊，了你會啊，一隻垃圾啊。哪個？哪個爽爽？古話咧，哦，跋落海特別跋落海。哦。我叫愛愛咯。海。誒，這個其實係其實這是啊，是啊先生爸爸先生寫嘅。啊，伊家己寫。爸爸先生無免會寫垃圾啊，特別等到特別你 interpret 咧，會特別我是解是啥物？你知道？你講嗰個啊，故講一個獎金箔乒乓餅，因為是講垃圾咯，是毋是？咩嘢？垃圾啦，乒乓餅咧，乒乓餅。特別我人是有人叫有人垃圾是叫我白乓餅咧嘛。誒，垃圾講個真臭。嚇，就是啦，金箔金箔乒乓餅就是成個垃圾啦。可能你講寫故宮跋落海，咪是成講那普吉跋甲落海，你跋落海咯。所以我是看我家己 interpretation 較平時伊寫伊個故宮就係講咧，伊根本啊嘛普吉甲落海。伊伊故宮就伊是食伊個咧啊。哇，當家，喂，當家只短褲，佢當做頭殼。所以叫愛愛。哦哈，對啊，哇哇哇，嗰個垃圾，誒，這是 Freud 啊，你你這就冇 imagination 真好啊！我想來想去就想唔到。來來來，講，我就講明明，伊當家就是伊人只來行落去，伊海就是伊的。我查到佢啊，哪個爽爽咯，你看到搞明啊？謝謝。Cliff Notes Edition。Cliff Notes Edition 我都一頭解釋我都聽。OK，哎我。唔唔是，先生講就是對啦。你聽，你你腦若是生嘅，你是是是垃圾咯。我無插，我特特項物件，我是垃圾嘅。誒，聽子聽子，你講較聽過哦。啊。啊，我哋聽遮講講嘅，我當時想起了。頭一年某講翁聽，第二年某講翁聽，會都變。啊，第三年是翁某講隔壁厝邊聽。哦。嗰是對咧，嗰是對咧。頭一年是翁講某某講翁聽。第二年翁講無聽，第三年翁某講隔壁厝邊聽。哦，厝。我想對對，我想頭一個是應該是意思上我小命，你講個了邊啊人聽到啦。特別我若啥啦，就我小來講啊，應該是頭一年是翁講無聽，第二年是啊某講翁聽，然後第三年。無，倒巴咧，倒巴咧。倒巴咧是呢，頂個咧，我是你無 don't you feel that now 應該是開了是頭頭一年是咯吼，哦，不是包的。阿 John，你講咩？我聽到都笑嘅。無講不是包的嘛？無啦，John，頭一年的點聲 in love 的點聲，翁就聽某的話咯。哦。第二年咧，某就聽翁的話咯。某較乖了，某就聽翁的話咯。第三年就起價咯。第三年咧，毋是講啊起價咯，特別。未聽。啊，第三年兩兩人講話白白，都隔壁厝邊聽咯。啊，對對對對，成日聽到我聽過你歡喜戲，講 sekarang I love you, you love me, nanti I kick you, you kick me 啊。然後就，嗱個個誒，你哋這參咩嚇？有家己的詩句，有你家己啊，誒，你係寫是你家己寫，還是參乜你古早詩句參家己寫的詩句？你本就啲冊，你本得一個詩是較古早的詩句。 Section 1 佮 Section 2。Section 1是 collected 的啦，老人。Section 2是我家己寫，伊有的淡薄欲上較較久的啦，伊的 style 啦，特別有的是我家己的 style。啊，是。好好好，誒，你個叫成幾個你古早來講下。有兩個古早的，我都一個你較熟解。嗰一個是咧for 囡仔啊，啊，囡仔。唔知阿姑長 X 啊，嘛人講啊，啊你打你舉水打你成講啦，都一兩三，張一無前三，一兩三四，張一無代誌，都差不多人無事啊，無著感無著咩啊。這是囡仔。哦，所以你是毋是我會記我媽，我媽先到細漢時甲我長的時，咩時呢？伊水丟啊，伊伸手入去動伊水者，了噠噠噠，我身軀予我啥 temperate 我即我予我啊，伊袂說講實就共你紅長落去嘛，特別早起睏袂醒的時候，共你淋起來就醒啦。唔知我冇做過過，我冇試過玩過。哦，你做你你你家己囝長的咩時呢？揼揼揼揼呢？唔是啦，我家己啦。哎呦，亂！阿媽，哎，你你你上次當去講的，你無你無你無熱水的，無 hot shower 咩？我我是個長冷水。哦，你這個長冷水啊，長冷水應該會水的啊，你長小小你會彼個開啊，伊會玫瑰天開啊。哦，會較透啊。這個這個這個啊，長一予囡仔，你打打水啦，打冷水啊，打打身軀是啥物？怎樣叫？愛 acclimatize 囡仔的身軀啊，to the cold water，所以伊袂著，袂啥著青驚，就是冷水起來咯。嗯。誒，我會我會問攏啊啊啊校長嗬，或者淡仔彼個彼個你這特別嘅邊的新椒啊，淡薄誒叫做丁仔魚丁仔魚啊，我會我毋捌聽過咧話丁仔魚是按怎寫？丁仔魚，丁仔魚嘛，話那話丁丁仔咪是丁仔咯。嚇！了魚魚上面我講丁仔魚。魚啦嚇，是毋是丁仔魚啦？魚啦。哦，丁仔魚啦嚇。是毋是那意思啊？哦，丁仔魚，哦，魚啦，13點啊，我嘛講30久。啊，種你你你毋捌聽這個嘛？丁仔魚。丁仔魚我毋捌聽過喎。我毋捌聽過。 Half baked 啦，咱福建講老娘講的啲丁仔魚 half baked 的啊，伊小小的啊。哦，啦，成日講投降淡薄啦，13點啦。我捌聽過。13點投降咯。哦，13點丁仔魚，OK 好啊，丁仔魚你名真好。 I think 我是咱話，I think 咱福建話真濟 like influence from like 啥番仔話，啥啊暹話。對嘛，咱老娘嘛。人呀，人啊。成個知係咪？攏知係咪是破壇咯？破壇是啥物啊？破壇是 monk 啦嘛。啊，monk，喂，你是暹話嚟唔是？Yes。呀。哦。人家話咪是暹話嚟？話本是暹話。啊，話本是暹話嚟對。誒，你你按怎影響影響點咩？你有參到暹證嚇？我啊。你是啊，我的祖是暹人。哦。嗯。會怪有影響到。可是我的媽，我的媽，我的 mother 會使的媽是啊，會曉會曉講暹話的。哦，你曉講暹話，還是曉講啊？邊個福建暹話？別只你聽較濟，你就會知啊。นิดหน่อยนิดหน่อย ย้อน講落。 นิดหน่อยช่องเรานี่ค่ะกิน我我你是按怎學對哪個叫 RTM 12點暗暝冚台的時候，伊收到什麼電台，還是我學對哪個？講講，你哋等得 get 是上話的。啊有，我有看，我我負責細漢時12點開，啊我會看著，啊有當時禮拜早起本看著，咩等得 get 啊，你。龍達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 鳥。這是小咩等得 cat 哦？欸，我有一個新個，毋是新只，個一個特別嘉賓，你名咩？淡薄仔捌來。我捌來過啊呀。啊，我知我知你名咩啊？米羅王。米羅王，幾歡迎米羅王。嗯，歡迎。你有詩句哦，你有成日會記你頂到念的詩句啊？你講啥？淡薄人講的，你會記哦。係咪係咪詩句？我媽無聽到頭前。聽講念啊，會見車舊名車，你叫我來啉茶，可能啊。成個我袂曉，我袂曉。欸，阿莊剛講食物件啦。嚇！啊，你你唱歌較好聽爾。我感謝感謝你你你啊，我咪我咪邊個嘅嚇？哈哈，你放彼個彼個，當時擺 example 嘛，哈，你唱較好聽爾。哦，感謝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 ，我你特別靚哦。我無特別靚啊。無啦，毋是買 CD 啊，買 CD 本要緊啊，特別我等於是數你，我講聽，淡薄我報告，1月1月3號先來看我啊。幾號？ 1月3號。對。你？我到到到這邊。我這邊兩百。 Open open。哦，OK OK。嚇！1月3號你寫起來，垃圾頭會拍，特別垃圾頭無通寫過，可能你垃圾頭一月。我叫我寫落電話位，電話位。電話寫出來，我是9點起啦嚇，啊，頭先無講到啊，免鐳的。免鐳，免收鐳。免收鐳，特別我人有把你來搞說 encourage before 咧 performance 會使 donation 啊，特別你免免講你買學 donation 不要緊，特別我是，若是你會好有才調到好，你無才調到啊。有菜包咯，然後呢，所以我你話使來特別要緊是我 encourage 上個人來。哦，我叫檸檬來，檸檬，我叫檸檬來。檸檬啊，哦，檸啊，個人來。人就只來個了啦，來老抓者咯。因為我欲做，知道我欲做隻大叮當嘅時候，我無講 promote 隻隻啊，阿龍咱無講 promote 隻隻啊，叮當嘅時。無咯，一按呢，咱只 last minute 就出來咯。咱只 last minute 時，我當叫我欲做啊，我欲做滿台，我欲滿台。哇，滿台啊！若是講滿台來講咧，咱咱咱高中時咱特別講好事啦，叫人佮去 Google Plus 位去 R R C B 啊。啊，攏驚講上濟人400人來先，總好啊，我寫得落，借我200。哇！哇！阿龍啊，阿龍你，阿龍你真正 ambitious 咯！你攏硬住佢。欸，我想問，邊邊到四樓嗬？你四樓。無，攏你你 stage 會幾人？嗯。 300人。你你會超過300人，無可能超過三百人啦。講超過三百人，有看看我講啦，若講有影真正超過超過三百人，是咱這個代表咯。哇！哦。三百人 AI 啊來，OK，咱做開滿台三百人，三百人，邊個福建來三百人？哦咯，嘛一邊欸，頂到頂到，咱無 advertise 時候，咱就成40人來喎，頂到。哦，40人。咱個真暗了咋，咱還是是才點幾啊，after 嘢。欸，我共你講，家家是半暝有人來，9點無人來，有可能本嚟就。伊 activity 嘛，歡喜咧。啊，特別特別別啦，我當然即刻早叫人講嘅 activity 就是這個樣啦。對。嚇，所以啊做嘢就好啦，佢免1月 1月3號。 1月3號 weekend 嚇。不拜六來著。哦，拜六，OK OK。啦，應該是有人來啦。對，哎喲，我欲做開滿台，我欲做開滿台，白單若是滿台啊，嚇，人就，喲，我閣加一年來講，我閣無啥 idea，若是講會滿台來講。欸，啊無咱人收鐳好，至少收一個 minimum。來。哦，所以所以所以人家會知，就特別多啦。咱300塊本嘛，300塊咧做做做方面嘅本嘛，I mean prepare for，I mean 咱分啊。係啦，對哦。 1塊咯。 1塊啊？塊， 10塊。 10塊咧？ 10塊較好算啊。100萬就少阮呢，1000萬萬萬啊！啊無啊無按呢咯，啊無咱會使做啊，咱咱會使做較。按怎一塊？我欲我要緊是欲做予逐逐人會機會來。我講若是講咱欲 control crowd 來講，咱會使，若是講咱做，咱收一塊還是10塊來講，你會使舉來做印單的鐳。所以你嘛是會 control 講。啊，欸欸欸，等等，hold on your brakes。The moment you sell tickets 啊，你就欲抽 permit 了嘛，小阿龍。無要緊的，我會使 handle 的這個物件，because 咱是 go by donation 嘛。啊，了你你袂使印張，你你袂使印單了，你印單就咪使啊是 gate sales，gate sales 就欲你就欲討 permit 了。我 post 了。我我有個咧，因有 permit 了。因有 permit 了，because 阿龍做伊個伊個，所所不要緊啊，阿龍。不要緊啊，咱人咱人 go by donation 啊。特別咧賣單時呢？咱人若是講愛賣單的話就比較貴了，因為單的話就就單，就就單 print 出來。啊，對，所以我是感覺講 go by donation。 OK OK，go by donation 較用啦。你是咱咱袂使，加清紙較有鐳的清紙嘛，予1000塊咯。哎，千九，千千紙的鐳。唔會啦。清紙 sponsor。無無，伊毋是予，伊毋是予1000塊，伊予清紙的。予一粒清。啊，我予。我我予我予100粒的清紙。啊，啦。就是講抹大咧，阿轉做頭紗咯。誒，切切，佢佢咧就約阿轉咯，約伊零頭。喲，support support support， support 啦，我個爸爸等我咧，所以你準備喺自己裏面。唔係唔係唔係，別使別使。阿冇情晒你起大咧，你咁慢慢頭。喲。問時下人來啊，就我啦，看下看下我頭衫人實食緊啲嘢。真係咱唔人幫馬達利亞啦。誒誒，阿 John 你未去啊？你你未去啊？你欲叫我啊？你按怎穿毛嘛？啊對，對。對對對，你你若是教我穿毛時，我會使我會使去後尾頭衫出來爆毛。嚇！會使阿 John，我穿毛，我大咯。一穿卡卡。 OK，我特特嚟 show，特特嚟 show，那些我是拍是會落9點到10點，10點到11點，11點到12點，一個一幾個 episode，maybe 咱落四出啦啊，1點鐘，然後我就我特特嚟 show 穿無衫就欲換裝，我一個 show 規個 show 是穿我穿卡嘅。那特別青子青青子就會教我做隻穿啦，咱兩人做隻穿摸出來。你知啊？你知你計8加0淡薄咋？然後你就你你你起來來 Q 一下。咩咩？伊行出來到半路時，伊共落去啊！落出來。佢接炮，佢能行出來時，佢接炮。誒，OK。所以咱咱嘅 detail 較慢，咱較講啦，特別要緊我會記1月3號咯哈，2015年慶祝檳城10年嘅紀念。哦，OK，OK，OK。啊，了了是到時我會使唱過彼一個歌個咯。啊，OK，好好好好。啊。我本來去，我本來去。啊，你就對來較久咯，你 before 你先知還是你就對咯？cancel 我是。哇，呢啲係鬧幾？cancel cancel 先知咪去 live show 喎，會使會使會使。Next time 你對先知。一人一人嗰邊嗰邊嘅嘅人嘅 proposal 啦，看樣愛做嘅物件，想做 cancel 啊，啲袂搞話咱舉一個電巴下水啦，咱人下彼個整骨腿落去啊。咱做這個叫做 installation 咯，咱做 installation。咱無像無像嘅 cancel 曉，咱會使放到佇外口嘅咧，像個 art exhibition 嘅款啊，一電巴咧下咧整骨下整骨腿。嚇！一個個後面做。啊，按怎你欲下咧？按按怎愛下整骨腿，咱下電巴下整骨腿是，予予。頂頭擺。無接觸係是？What of the bad things 你欲下？啊。啊，名嘛我我袂記，阿龍你的 uncle 去咧 office。啊，攏看攏做啦。誒，咧我講講聽啊，咱12點。好啦，咱做咱做幾個 episode 咯，十二點嘅事。咱去到較吉利物件咯，咱咱逐逐人了了共聽眾朋友，咱啊兩支打條鏡頭啦，咱人擺一條長長像火車啊，去踅規間。喲，我爽爽爽。哦，吉利咯，吉利咯，係咯，行行行無久啦，感覺了後尾按按按呢個行一支手跌後尾位啊。喲，阿龍，等下你，等下你手若是青啊，煞打你走到到予你予你熱。講笑講笑。莫做了看啦。幾個幾個 story 喎，真係咯。停止嘅，不不不，咱咱使咱使做，咱咱就會準備啊，咱我當然 idea 真 fresh 個啦。然後我會請淡薄，像我講咧，當然攏予 donation 咧，我是 help 鬥下手，予我人有欲開物件，就是講，因為頂擺予人用伊个所在，啊，伊是靠人予 donation，攏抽8仙予檳城八啦，所以伊個 staff 伊人，啥物伊袂想講啊了錢咯。伊舊年是予人用免錢嘛，所以我莫莫上上用迄個伊個所在啊無予錢，所以我咪用 donation 予淡薄，了抽8仙啦，了有咧淡薄伊個出，了個錢吼，閣是予我嘅 performance，成個講咧欲請咧唱歌嘅人起來吼，伊一 group 一 group 一 band 吼，咱就欲淡薄，咱毋是講收趁誠濟錢啦，咱是貼伊，我是無我無我無提錢啊，老實講說啊，別兜若是講趁一隻大條錢嘅時候，共我我較抽。予我背幾段，特別當今是無啦哈。了時閣有另外一條就是欲成個講啊，欲做關係，檳城福建欲做啥物 activity 啊，不是 impose 啥物就欲著錢來講嚇，instead of 用我家己 pocket 的錢，來逐逐擺呢，我一道就咱會使邊抽起來，有時看有一個 fund 啊，咱 set up 一個 fund，予人捌到欲 future 做 event 啊，物件 promotion 啊，是欲講欲拍廣告啊，訂報紙啊，啥物吼，咱彼邊有有鐳來咯。所以無講一個濟鐳啦，咱一人予5箍、10箍、100箍、20箍啊，你你家己看了的時，你約來講下，你就好咯。無需要講免好，唔要緊。對，若是有人人無來，禮送到我無要緊的。比如講像英國中啊，若是伊個100箍英鎊，我無要緊的。搞，你人無來，禮到就會使咧。你係落去紅包，伊換 ticket 了，伊換伊 ticket 過來了。有咩？英國中，英國中你有啊？英國中你早來哦。啥物？你有較早來啊？無啦，我袂啦。啊，毛毛菇。你免聽伊毛毛菇。毛毛菇攏人伊啊。寫批嘛，共伊佮你講嘛，咱愛簽名字啊。哦，簽名。我知。啊！你想看咱國中，一隻大隻咱老啦。國中袂啦，我 book 啊 holiday 啦，我袂時間去了啦，我正月爾才會出啦。啊，咱正月3號來啊。啊，John 你無請人來做物件食？啊，這無做物件這無，做物件這 maybe 較早是 before 啦 event 時，咱會使 organize 去 somewhere 食咯。了。去 Nyonya Breeze 啊，較定著現現拄去。到樓跤。去 Nyonya Breeze。 Last year 是 last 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 year 是去食去 Nyonya Breeze 嘛？嗯。凊彩啦，我我係你 maybe 咪做呢 official 啦，比如講咱家己 organize 上個講，咱啊，攏實在愛去來，家己家己叫菜啊，咱會使去你看啦。了我有可能每去啊，咪佢特別 organize，我見講我特別 organize，我就做個半死，佢就貼鐳逐擺。我買啊，一早人啊，咱若是話佢講，OK，我到底娘娘 breeze 食點，咱一隻來揣我，7點來揣我，你看你做隻來，你看咯。OK 哦。啊，特別我另外一個 organize event，我欲做食的呢。毋是做，毋是 organize，我是講欲做一去食，我是我想欲去彼個，彼名物路遐，他就頂當講名蝦米一間啊，到底樓頂嘅啊，頂當韓國中路講嘅啊，樓頂嘅彼個啊，啊，老大啊，邊邊講欸無啊，沒買 Q 餅啊，伊伊伊講無好食了啊，哦無好食啊，師傅餅哈，伊無蝦米好食啊。我想講伊有食嗎？好食啊，無食啊。 OK 啦，OK 啦。啊！你咱咱去去邊行，然後去啉一後咖啡啊，早我是欲去看伊的位。阿 John 啊，落太去去鋪底位，你本來 back 是去滴。無相節，無相節。哦。你想直接做個了啊？你想我我咱人未啦？我去一日爾嘛。你你袂使你做嘛？兩日拍底，禮拜做陣咱去了是。明知嘛？啊，清子清子睡袂著，坐車會睏啊。吹子睡袂著來共我做陣睏。喂，感謝你啊！睡袂著，你來我厝做陣睏，咱情感謝你啊！咱情話做陣睏。我我剛過，我係睏咯。哈哈。啊！哦哈，這啊，我是接待人啦，講人三三四個人啊，若是講無買睏塗跤啦，厝厝就甲咧睏塗跤的話咧，我是會使開房，我的房間予人睏啊。啊！特別會啦，清子清子啊對，清子大 rasa sayang 啊。毋知有位哦咧，按呢點死。有啦。我當然教你 book，你當我當然教你 book，你當嚇？哇！你個最多 agent。係咪來？當然教你 book，我當然教你 book rasa sayang。 rasa sayang。book 該 book 幾 weekend 啊？拜個拜六禮拜。 OK, no problem。拜個拜六禮拜可以可以較濟節，咱個做一去勞作嘛。欸，John 啊，John，John 啊，咩？咱去大去張法師愛咪？張欸，John，你定做暑假啊？張法師，我捌去過。啊，咩事？會使會使。幾有有幾間房？張法師啊？啊，伊有我接啊啊個接四間嘅呢。我時候。十四間房，一間房幾鐳？ 400幾就毋是？啊。無啊，較低了，彼是。啊，伊無辦伊的。八百。八百幾啊？八百幾啊？八百幾啊！哎喲，八百幾你別記單會使會使會使啊38歲爾咯。哎喲，八百幾我八百幾我行來。英英國中啊，你頂英國中啊，頂擺咱咱咱轉去你蹛伊緣拄啊，我蹛張法師887啊。欸，你我想講，你別把個400 700個呢？Please 啦，please 啦。喲，若是800呢，你若是趁 discount 啦，你就會大啲伊嘟了。我買大伊嘟。我買大伊嘟，我大伊嘟了，阿妹若是你查某來揣我按怎？你別去貴啦，免驚啦，你免對了咯。好啦。請記錄來大甲我來800塊好來 donation 去。 Good idea, good idea. 啊，誒，John John John，你笑就伊伊阮走去啊咯。你 music 你無你你你你 go straight into arts，變嚟福建 heritage。OK OK，誒，咱咱咱咱欲差毋多欲收單了，咱閣講一个啊，何清志講一个，了閣予咱的誒爸爸先生講一个，古早的事故攏當去揣者，咱我受大啊吼，咱咱啊攏有哪當去揣著者，我是受大成了，我欲共人講的就是5月3號明年我逐逐禮拜還湖人，誒，你會使去準備啊出來，咱欲做予伊滿台，300人看咱會滿。伊死肯定小一人按怎好啊？小一人特別坐頭開。是啦。啊無按啊，我共你講，咱人莫講樣暑假暑假就來，樣特別來變成甲夜單先。I mean，伊伊方面講夜單啦，特別樣有有一張物件咧，是一個 coupon 咯。哈哈，會使啊！你看會使啊，無就是啊，無就是，哈，你特別有彼个 pass 嘅，使入，even 都係 pass 是 free 嘅啦。都特特人特別來夾 pass 咯。哈。去過夾，去過夾。啊，真真真係咱人就咱是講淡薄啊。攏，咱我是講安怎來？咱吉隆坡的人袂起來，你欲按怎？袂袂袂袂家己起來徛咧是嗎？咱會你會使成日講啊，electronically communicate 甲 somebody 了，我會使放掉 box office 會放掉你名予你咯。對對對對對，名較對。特別你你若是阮出放啊，特別來啊啦。對啦，就是講外鋪嗰啲嗬，咁樣加 charge 嚟10塊 transaction fee 咯。哦。我咧講笑爾啦，嗱，攏也買破啦，唔要緊嘅。係啦係啦係啦，你你下就你你下咧就 electronically 就是你掛掛為，像講你掛個背對來啊，是較吉隆坡欲來吼，你欲往收條單，往往甲 arrange 講你欲按怎了，我人共 make sure 你你會單到佇 box office，你特別有彼个單，你去睇入門咯。無我未 control 你 crowd，我驚講可能在小一人是按怎啊？會咱緊張啊！人特別做得好咗。係啦，欸無我是講啦，變咧福建的做無好啊，講就講一句插話就好個了咯。欸，阿阿阿龍啊，even 若是出啊出啊外鋪的，若是只會 confirm 啊，你 email，你 email 落去啊，家己 print 啊，家己寄去咯。對，家己 print 家己寄來就使了。特別我記，你你你別使。咱咱咱當今是當今是，即予人一个，你叫 teaser 啦，近日。然後咱咱個行 properly 有一个有一个 proper 一个 website 啊，一个 page 啊，予人去去 register 的。會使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 。到時好啦，到時講我做一行咯。較晚的時間講，攏攏就是愛有興趣的人呢，攏會使啊想辦法 arrange 好事啊啦哈。你若是講真正真正你呀，OK，never mind，你真有興趣來講，你使共我講咯。你使嚟講，你真正成日你成日講啊，袂真正袂來的，好，了個個毋個袂個驚講袂啊單袂了咧，是是袂了咧，驚單好了咧時候，你會使 email 予我先講講。誒。我做你你你你開始。register 阿 John 就會頭生咯。呀，咪直直我頭生，我情摸你啊，我情摸。我愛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 。嗱，頭頭生我你看當頭咯，啊，我就是摸骨頭咯。哎呀，咪你愛幫條女咋？愛幫條女，那個咱只去咧 donation bucket 啦，好我數，會數我一是就100塊數一個，200個數兩個。你看欲幫到一真啊，欲看幫到一個 only reason 是500塊咯。誒，我會我會 John John 我學一千，我學一千，我會壓係。有。你欲壓壓呀？袂使。對，我我這位有聽，這位有聽。啊，啊，怎麼？米洛昂啊，米洛昂，你講面得嗎？哦，我講你轉你轉下幾節？我對咧是啥？就是我十，是講我一時期走啦。我對去是我20號就對到檳城了，了19號就對到檳城了，了我19、20、21、22、23、24、25，了26的時我去吉隆坡，了31號是對來檳城，了31號無哈，30號是對來檳城，了31號是我有食夠閒，了是啊1號是我的 parents 的 anniversary，我有去慶祝。So after that 2號3號我到檳城個咯。4號個特別，不不，wait，what the fuck？誒，sorry，啊啊對，我到7號，7號我就去新加坡。哦，到7號啦，OK OK。所以我有佇，我有佇個咯。所以啊，特別呢，我是想講欲 organize 一個大大咧嚇，咱免散散散散做來講，我咪是較會記，啊，都共你記到遮濟人咯。啊，閣有個。 John 啊。啊，啥物？John 啊，你問袂記你的 appointment 甲共配啊？有啊，伊伊是三，伊是三，伊是4號嗎？毋是咩？伊過4號。啊，你 promise 了，你問袂記啊？伊我寫起來到底我來一頭。誒，John，我個 add on。 Add on 做。歌歌埔的人愛對來，當今妹妹去買飛機單，60箍一逝，來回120，MA 嘟。哦，MA 嘟啦。啊，伊。嚇？有影無影無？毛毛菇講有影無影？對。卡咩買？卡咩買？ One one 無了。來。交尾姐姐無了。卡咩買？當今買，閣有位無？我看了。特別當今曉攏聽 live 的人較有爾啦，攏聽 recording 的而你無了。哈咪？對。哈咪 airline？多 M A 馬上。啊，馬上 OK。啊。多邊飛，多邊飛個多，飛個幾多？啲飛機場會飛去飛機場。同埋客人係咪講過有位過？我 check 是伊是九尾姐姐係 deal 喎，無咧喎，毋是咩？伊予 offer 的嗎？交尾姐姐，交交尾姐姐是5月31號，so fly from now until next year。無，你是幾時？offer 是搞幾時？offer 到5月31號。我聽到攏，我聽到彼個聲，啥物聲來哦？我聽到人講話。啊，電視機來啦。哦對。哦，這個是彼個啦，彼個笑命咯。無彼個彼個賣肉糊的 auntie 啊，你會叫 internet 位。哦，哈。哦，sorry sorry，我毋知講我開啊，攏會聽得到。我聽到你。欸，咱來去揣肉糊的 auntie 嘛？咱叫做帶行出來賣肉糊。毛毛菇啊，他當今買啊。 Yes。 Next year 啊，一個月毋知毋知 MA 都閣有閣有掉啊。就是我驚你看啊，我都係伊人鐳了，我都買壞看了。毋是人不要緊。係啦，應該中較大條個。我係伊人鐳了啊！伊人若是做大呢，我嘛死咯。我買我就買個一一個單。見咯，做大嚟講，你咪是較早就無對來了，閣通來參我人嘅。 OK 啦，OK 啦。但是多大就欲來啊？別多大啦。別多大啦。我想欲問亂去啊，彼個新的 Google Plus 講伊 Hangout，伊講伊做波咧，你使下貼波咧東西，我毋知到佗落做。袂曉，anyway，嗯，OK，所以欲收單了，就是咱們予清子講一個老古早的事故了，閣予爸爸先生予講一個事故，咱聽來清子先講。 OK，我這是啊短短啦，兩條哈。短短褲咧，當邊做下啦，來來講句。 Motahhead came to school late. Teacher said, why so late? Motahhead say because my 跤踏車 cannot brake. 我你問你是係福建話？這個問的是福建話咯。講嘅。我哪有福建話？哦，腳踏車嘛，你講。你講腳踏車嗎？腳踏車嘛，福建話嘛。腳踏車。哦，嗰一個擺跤擺。大哥，這講句講句。擺跤擺搖搖，去山頭板橋。啊，人看人看著，去去放去放尿，人掠著哀哀叫。哦，人看著去放尿。驚去叫啥物？驚落驚啥物？驚擺跤擺搖搖，去山頭板橋。人看著假放尿，人掠著哀哀叫。哦，OK OK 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 OK，對對對，然後來爸爸爸爸啊先生來。啊，初一十五，人點燈看蝦米？看新娘，新娘懸若低，爺兄拜恁爸，恁爸姓歐，爺兄拜恁嫂，恁嫂爺兄拜龍船，龍船直直飛，兩个囡仔拍地位，地位一下變，兩个囡仔睏桌頂，桌頂一下翹，兩个囡仔搬天橋。欸，這裡這個是較好淡薄啦。啊，無好的是。哦，囡仔是翹翹。哦，較無好。啊。哦。哇，好好，欸，這到底係係你這個到底你冊有無？你冊有啊？你冊有我冊，I think 有兩個我講的有，一個一個無，特別這個甲了我舉來做爽了，有爽的，你對下時笑你聽。好，我說 OK，咱去台頂去唱啊。啊，你去台頂，你你人個公司，甲了笑笑咧三條的咧，在佇上面。會使會使會使，好好好，OK，咱特別啊，感謝咱小來收聽邊個福建的節目。這個禮拜呢，我攏閣，哎呀，這算格我無個看著算格我來。我真正叻。算格來啊！算格啊，算格當緊就正。 Hello，算格真久無看著。你人個了有啲人教伊聽啊？你人有啲人教伊聽啊？哈哈哈！我佇我計水這個你會你會嗯酷啦劇樓。這這 OK，你個你來跟人講拜拜了咯，人叫我走啊嘛。你講人聽，我感覺啊啊哈，交尾一個啦哈，伊叫阿胖，這個是我佇這本冊內面看著的。哈哈，阿胖阿胖。胖啊！阿胖，胖著日落檔，日落檔就會燒，胖變叉燒，叉燒予人食，阿胖變卡卡，卡卡予人穿，阿胖變穿予人穿，阿胖變 Batman，Batman 阿胖坐摩托，摩托兵，阿胖坐刀兵，刀兵他阿胖大難他。這是這是到底爸爸先生那邊的咩大南趴？這是個人來。哦哦哦哦哦，欸，大媽是這個這個。這是做啥物事按呢亂呢？啊咧啦，這日本囝哈，日本囝輕輕鏘鏘，那我 mute 伊麥者。叫我 mute 伊麥啊！你你閣講過一道？講咩物啊？講過大媽係你大媽啊，這日本囝。哦，阿胖阿胖啊，哈，阿胖，胖著一落檔，一落檔著火燒。阿胖變叉燒，叉燒予人食，阿胖變卡卡，卡卡予人穿，阿胖變穿，穿予人騙，阿胖變 Batman，Batman 刀，阿胖坐摩托，摩托兵，阿胖坐刀頂，刀頂是卡，阿胖到底是卡阿胖大粒拍？你知唔知伊來阮哪咯？我唔知，唔知倒來。欸，這個大媽，那個 Batman 就無咪怎麼走音的？騙予人騙，因為咱人檳城人講話講騙的嘛，伊予人騙，啊了啊了阿胖變 Batman，啊，無啦，欸阿龍阿龍，啥物是騙？騙了，人啊！欸阿龍有可能是咱講福建話 Batman，咱毋是講 Batman 的，咱講 Batman。對，好咧，你學，我叫這個是 Batman，啊，哈，對，Batman，Batman。OK 啦，感謝這禮拜特別嘉賓就是十八路過來的性格咯。欸，我有淡薄物件愛加。啊，會使會使會使加來。啊，哦，彼個你通講著彼個阿羅斯達，I mean 毋是 Northern Region 的 saying 是哦。哈哈哈。我有一個我的翁教我的，伊講歹勢5000箍。歹歹勢。買 mini skirt 走街路。買 mini skirt。歹勢5000箍。 Corny 啊，sorry。知唔知？上屆是講買啊歹勢5000箍，無歹勢歹勢5000箍，買穿 mini skirt 走街路。有。哦。哇！成成格嗰陣是搞啊，成格。這是啊，真係講波些少。教你啊？好笑。是正老教你的哦。啊，閣有嘅，但我袂記了啦。或者嗱，我做袂了個，閣一個這個。哦，有影啊，OK。我真這個，咱係咪到底嚟講事故第二條嘅啊？OK，感謝感謝你來哦。就直接變攞出去咯，我感覺。啊，這就你頭講講 continue 個第一個啊？不是不是，你你話都係等你是講。我嗱我42 minutes。哇！哦，2點鐘了啊！差唔多要2點鐘。咱啊，到來人我 complain 咧，都60 G 嘅佢，60 megabyte。了啊，我欲講大家咱笑啊，大時咧接來是落幾個嚇，我冇走過，若是欲來人，特別我開過先。OK，當今我欲冚大嘅是就是白嘉賓介紹者就是曾格咯，然後嚇前面個走嘅咯，就人家位。咁到啲英國嘅布拉贊機，感謝。 Thank you，thank you，感謝各位。哦啊啊咩啊？我就冇。誒，有位到底係臭虎，臭虎，感謝臭虎。感謝。然後個有米樂昂，感謝。拜拜，拜拜。然後個有新椒卡開剛剛啊丁阿姨。謝感謝。丁阿姨，然後個有老鄭國中。拜拜。拜拜，然後個柏林，啊啊，即係阿娘阿娘柏林。拜。阿娘阿娘柏林，我想到你哈利波林，哈哈阿姨柏林，哈，你個歌阿娘。然後個有個老椒青子，青子啊，咱就是要拜拜。爆滿啦，特別一個月來啊，青子教我爆滿。個有啊，街黑餅誒啊啊。金鋪。毛毛菇，毛毛菇，毛毛菇。但係伊個講個多多聲無毛病。這擺死會記啊。係。然後個有我人校長。阿龍。校長阿龍，然後個有啊我人特別嘉賓是啊爸爸先生，感謝。哦，thank you，thank you。你爸爸先生，爸爸先生，你有幾個故事哦？有啊咩啊？幾個故事？幾個故事我是無啦，because 我無愛我。I think 有 negative force 無。 OK，你個有我聽這幾個故事。啊，出去出去。我定下記。定下記，OK OK，好好好，你看你咱對來講，落第二句是對來，特別咱聽 podcast 的人，咱特別聽等下嘅，也幾若 episode 幾啊個通聽。OK，所以 next podcast 是。你這集係一個月後呢？應該是 normally 我是發我。 OK。我今我當今同我朋友厝的 internet 真正真正無好啊，真正無好。 OK 啊，OK 啊，你 not bad 啊。不，我袂無咩聽到你人。哦，是是。嗯。 OK，感謝各位聽眾收聽，下禮拜過來再見過，拜拜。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 iPhone 還未人訂了。哎呀，我愛啊，我愛伊 iPhone 甩啊。那個幫晒啊！咁潑。人，我欲走先啊，就咁幾啊。嗯。阿咩叫幫晒？我我幫晒個幫晒先哦。別別晒。呀呀。呢個手。 What？試過瘦過啊？哦，just a bit. Just a bit because I stopped smoking for 10 days and I started again. Chat room, chat room, chat room, 啊 chat room, hello, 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 hello，報告啫。我當然看啊，啊 Google Google Hangout 會俾看啊，攏佢最等佢先嘅，一個出幾個特別嘅，OK？ OK， OK，watch out 啊！拜拜拜拜拜。拜。